แก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาสาธุชนทุกท่าน ตางหน้าจอเฟซบุ๊กไลฟ์สดในเวลานี้ตวย ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง สารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นตางวิทยุชุมชน ตางเสียงต๋ามสาย ต๋ามวัดต๋ามวา หอกระจายข่าวในวัดในวา ในหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาสสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพงเสียงต๋ามสายก็ดี หอกระจายข่าวของวัดก็ต๋าม หื้อศรัทธานาบุญตังหลายได้ฮับฟังกั๋นอยู่ในขณะนี้ในเวลานี้ พร้อมกั๋นนี้ก็กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังหื้อก๋ำลังใจ๋ อยู่ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน ตางธรรมะภาคเหนือ หน้าจอเฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ๋ หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกๆ ท่าน ตี้เข้ามาแล้วก็แชร์บุญ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ทุกๆ ท่าน เปื้อตี้จะได้ฮับฟังเสียงธรรม ได้ฮับฟังสาระประโยชน์ นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกท่าน ตี้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็ได้เมตต๋า นิ้วน้อยๆ คอยแสวงบุญตวยกั๋น โดยก๋านกดแชร์ แชร์บุญนี้ออกไปสู่ยังหน้าจอของเปื้อนๆ ของท่าน รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือป้อออกแม่ออกศรัทธาปากั๋นฮ้องขานเรียกนามว่า ตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ได้นำธรรมะฝากฝัง วันนี้เป๋นวันพระวันศีล เดือนเกี่ยงเหนี่ยออก 8 ค่ำ ศีลหน้าก็จะออกพรรษาละ ศีลนี้เป๋นศีลรอง ศ ศีลหน้าก็จะออกพรรษาครบ 3 เดือน ถ้าตังฝั่งเจียงตุง ตังฝั่งเมียนมา เปิ้นเข้าพรรษาก่อนเฮา 1 เดือน เปิ้นออกก่อนละ ของเฮานี่เข้าหลังเปิ้นไป 1 เดือน เพราะฉะนั้นเป๋นประจ๋ำกู้วันพระวันศีล ตุ๊ลุงได้เจิญจวนทุกท่านรณรงค์มาโดยเสมอ ก่อนเถิงวันพระวันศีล ได้เก็บดอกเก็บดวงไว้ เพราะว่าต๋ามบ้านนอกขอกชนบทเฮา เปิ้นจะปลูกต้นไม้ต้นตอกไว้ เปื้อเอาไว้เก็บไปวัดไปวา สักการะพระรัตนตรัย ส่วนในเมืองเปิ้นก็จะซื้อเอา เพราะบ่าเดี่ยวมันตันสมัยมีขายปะเลอะ ก็จะได้ตระเตรียมกั๋นไว้ตั้งแต่เมื่อตะวา วันนี้ก็จะได้ไปวัดไปวากั๋น ตี้บ่ได้ไปก็อยู่บ้านอยู่จองกั๋น แล้วก็ได้รณรงค์เจิญจวนมาโดยตลอดว่า เป๋นประจ๋ำกู้วันพระทุกวันศีล ตุ๊ลุงก็เจิญจวนพุทธศาสนิกชนเฮา ได้กลั่นจิตกลั่นใจ๋ หื้อใสสะอาดและร่วมรณรงค์นุ่งขาวห่มขาว เหียวันนึ่ง ก็ 7 วันไหน สละสีต่างๆ เคลียร์สีต่างๆ มาเปลี่ยนเป๋นสีขาว อันเป๋นขาวบริสุทธิ์ เปื้อตี้ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาตวย จะไปว่านุ่งผ้าขาวมันเยียะก๋าน ตุ๊ลุงมันเปื้อน เปื้อนก็จ้างมัน มันซักได้ เปื้อนตังนอกมันเป๋นหยัง แต่จิตใจ๋เฮาสำคัญก็จะไปเปื้อนตวย แล้วตี้สำคัญ บ่ต้องไปกั๋วเปิ้นบืนปากเข้าใส่ บ่ต้องไปกั๋วใผจะว่า ว่าจ้างเขา เมินเข้า เมินเข้า มันตึงจะคล้อยตะเวกั๋นไป ถ้าต่างคนต่างเก๋งต่างกั๋วกั๋นเหียก็จะเป๋นเช่นเก่าเช่นเดิม นุ่งไป แถมหน้อยมันก็ก้อยๆ ชินไป ถนัดไป เน้นเสมอกำ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นตึงบอก ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา ขะแนมใจ๋เฮา ศีลธรรมเตี้ยงมั่น อันนินทากาเลเหมือนเทน้ำเนี่ย เปิ้นว่า ตี้ไหนมันจะบ่มี คนฮักเต้าผืนหนัง คนจังเต้าผืนสาก มันตึงมีกำเล่ากำจ๋าเนี่ยเป๋นธรรมดา เฮาบ่ต้องเก็บมาใส่ใจ๋ แม้กระทั่งสังเกตได้เต๊อะ อย่างตุ๊ลุงบอกเนี่ย เวลาเข้ามาตุ๊ลุงบอกแชร์ แชร์ แชร์น่ะ ส่วนมากก็บ่ได้แชร์กั๋น ถ้าลองตี้มันเป๋นสิ่งตี้บ่ดีปู้น หรืออาจจะเป๋นความผิดพลาดผิดพลั้งของคนอื่นปู้น ปดโตโตโต บ่ต้องบอกอะ มันตึงแชร์กั๋นโละ โละ โละ ปิ้งป้อง ปิ้งป้อง ก็เดี๋ยวฮู้กั๋นไปทั่วโลกอะ แต่สิ่งดีๆ เนี่ยมันเป๋นธรรมดา ญาติโยมตังหลาย แมงงูนชอบกิ๋นเน่า แมงเผิ้งชอบของตี้หอมตี้หวาน เฮาลองผ่อ เผิ้งมันจะบินไปเซาะเกสรดอกไม้ตี้ไหนเป๋นเกสรดอกหอมดอกหยังปู้น น้ำเผิ้งน้ำหวาน น้ำหวานปู้น เปิ้นจะไปเซาะเอา แต่แมงงูนนี่มันไปเซาะไก๋ เซาะต๋ามปื้นกะล่างก๋างโขงหั้นน่ะ วง วง วัง วัง แมงงูนหัวเขียว บ่าเดี่ยวซ้ำยิ่ง วิวัฒนาการมันขึ้น ตั๋วเบละเบล่นดำขะลึงตึงอะ อันเนี้ยใค่ฝากไว้เน่อ สิ่งดีๆ ตี้เฮาหันน่ะ แชร์ไป เปิ้นจะอ่านบ่อ่านก็จ้างเต๊อะ เพราะนั้นทุกวันพระวันศีลเน่อ ตุ๊ลุงได้รณรงค์เจิญจวนจาวพุทธ พุทธศาสนิกชนเฮาบ่ได้แบ่งแยกสีเน่อ แต่ว่าสีของประจ๋ำ สีของพุทธศาสนิกชนเฮาเนี่ย เป๋นสีขาว นุ่งขาวห่มขาว อันนี้ก็ฝากไว้ตวย ต๋อนนี้ไปเจิญจวนญาติโยมศรัทธาสาธุชนเฮาเน่อ ถ้าบ่ติดกิจบ่เยียะก๋านใดเตื้อ ก็เจิญจวนทุกท่าน ร่วมกั๋นเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรม แล้วก็สมาทานศีล ในโอกาสวันพระวันศีลวันนี้ตวย ณ โอกาสบัดนี้ อิมินา สักกาเรนะ ปุ Buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. ได้ไหว้พระนบธรรมเข้าเฝ้า พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ได้ร่วมกั๋นสวดหรือว่าไหว้พระ สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณแล้ว ต๋อนนี้ไปเจิญจวนทุกท่าน ตั้งจิตตั้งใจ๋ สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น สำหรับควบคุมดูแลฮักษากาย วาจา และจิตใจ๋ ได้ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ณ โอกาสบัดนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย เย็นอกเย็นใจ๋ ได้พร้อมใจ๋กั๋นเข้าเฝ้า พระผู้มีพระภาคเจ้า พระธรรมเจ้า พระสังฆเจ้า แก้วเจ้าตังสามประก๋าน แก้วอันประเสริฐ แก้วอันมีก้าเลิศในโลกมนุษย์นี้ แล้วก็ได้สมาทานศีล ข้อวัตรปฏิบัติ เปื้อนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของทุกๆ ท่าน ดังตี้ได้กล่าวไปแล้ว ศีลธรรมไม่กลับมา โลกาจะวินาศ หลวงป้อพุทธทาสได้เตื๋อนเฮาเจ้าข้ามา แล้วก็อันเป๋นความจริง นั่นก็คือในโลกนี้ถ้ามีศีลมีธรรม ทุกบ้านทุกจองทุกเมือง น้อมนำเอาศีลธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ไปใจ๊ บ้านนั้น ครอบครัวนั้น สังคมนั้น รวมถึงประเทศชาติบ้านเมืองนั้นๆ ก็จะมีความสงบสุขร่มเย็น ศีลดับได้ทุกอย่าง ดับความฮ้อน ดับความหิว ความกระหายได้หมด เพราะฉะนั้นก็ฝากไว้กับทุกๆ ท่านเน่อ ได้น้อมนำเอาไปใจ๊ไปประพฤติปฏิบัติ เพื่อความสงบสุข สันติสุขจะเกิดขึ้น วันนี้เป๋นวันพระ วันศีล วันธรรมสวนะ ตางเหนือเฮาก็คือเดือนเกี๋ยง เดือนเกี๋ยงออก 8 ค่ำ ถ้าเป๋นตางเจียงของ ไปตางฝั่งฮิมโขง ฮิมของปู๊น ยังจะเป๋นเดือน 12 อยู่นะ กาลเวลามันบ่เต้ากั๋น แต่ละพื้นที่ แต่ละบ้านละจอง แต่ละเมือง ก็มีฮีต มีจารีต ประเพณีปฏิบัติ อาจจะแตกต่างกั๋นไป เพี้ยนกั๋นไปน้อยๆ แต่จุดมุ่งหมายเดียวกั๋น นั่นก็คือพระนิพพาน คือความสงบสุขเหมือนเดียวกั๋นหมดเนาะ ก็วันนี้ก็จะได้นำเอาธรรมะ ปกิณกะ สารธรรมเล็กๆ น้อยๆ เอามาฝากมาฝังกับป้อออกแม่ออกศรัทธา เปื้อนำไปเป๋นข้อคิด นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้นำธรรมะประทีปจีวิตของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระศรีธรรมนิเทศ อดีตรองเจ้าคณะจังหวัดเจียงใหม่เนาะ ตี้พระเดชพระคุณเปิ้นได้ เมื่อก่อนเปิ้นจะออกรายการประทีปธรรม ออกรายการประทีปธรรม หรือว่าประทีปชีวิต ตึงวันตึงวันเฮาจะได้ยิน แต่หลังๆ มาตั้งแต่ต้านเจ้าได้ลาลับดับสังขารไป คณะสงฆ์ลูกศิษย์ลูกหา ก็ได้เอาหลักธรรมตี้พระเดชพระคุณเปิ้นได้ลิขิต ได้ศึกษา ได้ค้นคว้า เขียนเป๋นตำรับตำรา เป๋นธรรมะ ก็จะได้นำมาร่วมกั๋นเผยแผ่ อันเป๋นสัจธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้าทั้งนั้น วันนี้จะนำเสนอเกี่ยวกับเรื่องคุณค่าของคน เฮามักจะได้ยินกำโบราณตี้เปิ้นกล่าวไว้ งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาคนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดแม้มปุ๋มปอดไส้ คนก็เอาไปกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง บ่มีใผอ่วงข้องอาลัย สุดแต่ดูกพวกเอาขว้างตูมไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน นั่นก็คือร่างก๋ายของมนุษย์เฮานี่ ยกเว้น มีข้อยกเว้นนะ ยกเว้นตี้มอบร่าง มอบร่างเป๋นอาจ๋ารย์ใหญ่ อันนั้นยังจะมีประโยชนะอยู่พ่อง แต่ส่วนมาก บ่มอบตุ๊ลุง กั๋ว กั๋วหยัง กั๋วเปิ้นควักเอานั่น ควักเอานี่ ปาดเอานั่น ปาดเอานี่ กั๋วเกิดมาจาติหน้า ต๋าเว้าต๋าโบ๋นี่ได้ อันนี้ไปคิดลึก จะได้เกิดมาเป๋นคน ก็จะได้ไปเข้าใจ๋หยังพ่อง เฮายังบ่ฮู้เตื้อ นั่นก็คือก้าของคน บ่ได้อยู่ตี้ร่างก๋าย บ่เหมือนสิงสาราสัตว์ ต๋ายปุ๊บปาดแล่กั๋น ลาบอ่อมซ่ากั๋น แต่คนเฮานี่ ถ้าบ่บริจาคก็ฌาปนกิจต๋ามจารีตประเพณี เพราะฉะนั้นญาติโยมตังหลาย เปิ้นบอกว่ารถยนต์ รถยนต์เหมือนกั๋นนะ รถยนต์เหมือนกั๋น แต่มันบ่เหมือนกั๋น มันเป๋นใดตุ๊ลุง รถยนต์เหมือนกั๋น แต่มันบ่เหมือนกั๋น รถยนต์บางคัน อย่างตี้ว่ารถหรู คันนึ่ง ปะโธ่ หลายล้าน บางคันก็ 30,000 40,000 อย่างตี้เฮาหันขี่ เพราะอะหยังราคารถต่างกั๋น ก็เพราะคุณภาพของรถมันต่างกั๋น อย่างยี่ห้อดังๆ เด่นๆ มันก็ต่างกั๋น รถตี้มีคุณภาพดี ยี่ห้อดัง ราคามันก็แปงหน้อย ลดหย่อนลงมาแหม ก็ต๋ามฐานะของใผของมัน แม้กระทั่งโทรศัพท์ ยังบ่ผ่อบ่าเดี่ยวไอโฟน ไอแฟน ไอโฟน 14 15 อย่างฮู้ ออกมาปุ๊บ ปะโธ่ กระตือรือร้นละ เซาะกิเลสแล่นละ หื้อมันตวยสมัย ทั้งๆ ตี้อันนี้ก็ใจ๊ได้อยู่ ฮัลโหล ฮัลโหลได้อยู่ แต่ก็ต้องไขว่คว้า เซาะแสวงหาจะหื้อมันได้เหมือนเปิ้น วิทยุก็เหมือนกั๋น แต่ตี้มันเหมือนกั๋นบางครั้งก็ราคา ราคาตั้งแต่เป๋นแสนก็มี วิทยุติดรถยนต์น่ะ หรือลดลงมาอย่างเครื่องของเฮาตี้ฟังน่ะ จะนั้น A ควรเป๋นลำโพงด้านซ้าย จะนั้น B ควรเป๋นลำโพงด้านขวา ทุกบาทคุ้มค่าด้วยธานินทร์ เดี๋ยวมีละ ยุบไปละ แต่ก่อนนี่จะนั้น A จะนั้น B น่ะ เสียงมันจะทุ้ม วิทยุทรานซิสเตอร์ตี้เฮาฟังตุ๊ลุงฟังธรรมะเด่นน่ะ ราคาก็บ่เต้าใด 400-500 300-400 นะ บางครั้งราคาแปงๆ ฟังบ่ได้ คลื่นมันบ่เถิง เนี่ย มันจะแตกต่างกั๋นไป เหตุตี้ราคามันแตกต่างกั๋นก็เพราะนะ คุณภาพ คุณภาพมันแตกต่าง ประสิทธิภาพในก๋านฮับ มันก็แตกต่างกั๋นไป คุณภาพดีราคาแปง คุณภาพบ่ดีก็ราคาน้อย ทีนี้วกเข้ามาหามนุษย์หรือคนเฮานี่ก็เหมือนกั๋น คนเฮาก็เหมือนกั๋น ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าตังหลาย เกิดมาเป๋นคนเหมือนกั๋น แต่บ่เหมือนกั๋น บางคนเกิดมามีสติผญาปัญญา มีความฮู้ มีความสามารถ บางคนเกิดมาบ่มีความฮู้ บ่มีความสามารถ บางคนเกิดมามีสุขภาพพลานามัยสมบูรณ์แข็งแรง สุขภาพดี บ่มีโรค อายุมั่นขวัญยืน บางท่านก็เป๋นเถิงเป๋น 100 ปี๋ บางคนเกิดมาเป๋นออดๆ แอดๆ อย่างบ่าเดี่ยวสำญิงยังบ่ตันใหญ่เตื้อ เกิดมาเข้าตู้อบ กะเดี๋ยวก็เป๋นนั่น กะเดี๋ยวก็เป๋นนี่ ป้อแม่บ่ได้อยู่สุขสบาย อุ้มเข้าออก เข้าออก เข้าออกโฮงยา เกิดมาเป๋นคนอ่อนคนแอ เจ็บป่วยตลอดเวลา มีแต่โรคภัย มีแต่ไข้เจ็บมาเบียดมาเบียน บางคนเกิดมารูปร่างหน้าตาสวยสดงดงามหล่อเหลาเอาก๋าน อย่างตี้ไปเป๋นพระเอก แต่เดี๋ยวนี้มันก็ ไอ้คตินี้เริ่มจะแปรไปละ บ่งาม ทำหื้องามได้ เมื่อกี้ลองไปถามอัน ท่านนายกสมศักดิ์ ท่านนายกสมศักดิ์นะ บ่งามหื้องามได้ เพราะมันเป๋นเพราะศัลยกรรมตกแต่ง แต่งเสริมหูดัง เสริมแก่นต๋า สองจั๊น สามจั๊น เสริมกัง เสริมกาง เสริมนั่น อันนี้ยังนี่อยู่ แต่ถ้าเอาต๋ามธรรมชาติเนี่ย ก๋านเกิดมาเนี่ย บางคนก็งาม บางคนก็ขี้ริ้วขี้เหร่ อาภัพ บางคนก็อายุยืน บางคนก็อายุสั้น ตี้มันเป๋นจาอี้ ญาติโยมต้านสาธุชนตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาพระองค์ได้ตรัสไว้ว่า กัมมัง สัตเต วิภัชชติ กัมมัง สัตเต วิภัชชติ กรรมย่อมจ๋ำแนกสัตว์ สัตว์ในตี้ก็หมายถึงคนหรือสัตว์ตังหลาย หื้อซาม หื้อประณีต สรุปนั้นก็คือเป๋นไปต๋ามกรรม เปิ้นอธิบายไว้ว่า ใผจะเป๋นจาใดในเวลานี้ก็เป๋นผลสืบเนื่องนะ เป๋นผลสืบเนื่องมาจากกรรม กรรมเก่ามาตกแต่ง คนใดทำกรรมอันใดไว้ คนนั้นก็ต้องได้ฮับกรรมอันนั้น โดยตี้บ่มีตางตี้จะหลีกเลี่ยงได้ สิ่งตี้เฮามี เฮาเป๋นอยู่ในเวลานี้เป๋นสมบัติของเฮา อย่างน้อยก็ติดต๋ามตั๋วเฮาไป ตั้งแต่ในอดีตมาตี้เฮาได้สร้างสมไว้ เป๋นผลพวงมาเถิงจาตินี้ เพราะฉะนั้นจะไปน้อยเนื้อต่ำใจ๋ในความอาภัพ อับโจคอับผาบในตั๋วเฮา แล้วก็จะไปเหิมเกริมหรือทะนง จะไปเหิมไปเกริมทะนงตั๋วในความมั่งมีความพรั่งพร้อม แล้วก็บริบูรณ์จ๋นเกิดก๋านลืมตั๋ว ดังนั้นขอหื้อเฮาต้านตังหลายจงหมั่นสร้าง หมั่นบำเพ็ญในเหตุในผลตี้ดี นั้นก็คือทำดีในปัจจุบัน เปื้อผลในอนาคต ขอหื้อได้ยึดถือหลักในตางพระพุทธศาสนาตี้เปิ้นได้กล่าวไว้ ผู้ใดทำกรรมดีไว้ ผู้นั้นก็ต้องได้ฮับ ผู้ใดทำกรรมใดไว้ ผู้นั้นย่อมได้ฮับกรรมนั้น เฮาทำดี เฮาก็ย่อมจะได้ฮับผลดี เฮาทำชั่ว เฮาก็ย่อมจะได้ฮับผลชั่ว ผลกรรมตี้เฮาได้ทำไว้น่ะ มันจะได้ฮับร้อยเต้าปันเต้าทวีคูณ ญาติโยมต้านตังหลาย ทำดีก็จะได้ดีร้อยเต้าปันเต้า ทำชั่วทำฮ้ายก็ทำนองเดียวกั๋น ก็จะได้ฮับผลเข้ามาร้อยเต้าปันเต้า เมื่อ มื่อเป๋นจานั้นก็ขอหื้อญาติโยมสาธุชนเฮาเจ้าข้าตังหลาย เร่งรีบหนี หนีจากกรรมเวรจากกรรมชั่ว ละชั่วมาประพฤติดี บำเพ็ญตนหื้อดีมีประโยชนะ อย่างตี้ได้บอกไปแต่ต้น คนเหมือนกั๋นแต่บ่เหมือนกั๋น ลองผ่ออย่างสงครามเดี๋ยวนี้ เปิ้นก็เป๋นคนอย่างเฮาเนี่ย คนเหมือนคน แต่บ่เหมือนคน ความกึ๊ดมันแตกต่างกั๋น บางพ่องเปิ้นก็สุดโต่งนะ เดียดผิวเดียดหยังหมดเนี่ย อย่างตุ๊ลุงเกยแนะนำ ครูบาอาจ๋ารย์เปิ้นก็เกยบอก พระพุทธองค์ก็ชี้แนะว่า จะเป๋นจาใดก็จ้าง จะสูงจะต่ำ จะดำจะขาว จะมีจะจ๋น สุดท้ายก็บ่ป๊นความต๋าย จะแสวงหาอำนาจบาตรใหญ่บารมีธรรม บารมีนักปานใด อิทธิพลนักปานใด สุดท้ายก็บ่สามารถตี้จะป๊นเงื้อมมือมัจจุราชได้ ตั๋วอย่างมีหื้อเฮาหันมาโดยตลอด ญาติโยมตังหลาย จะรวยล้นฟ้าก็ต๋าย จะอนาถายากจ๋นปานใดก็ต๋าย จะมีอำนาจบาตรใหญ่ปานใดก็ต๋าย เพราะฉะนั้น ทำตนทำตั๋วหื้อเป๋นคนมีคุณค่า เป๋นคนดีแก่สังคมแก่ประเทศชาติ โดยก๋านร่วมแรงร่วมใจ๋กั๋นอยู่ตวยกั๋น สร้างสันติสุขเกิดขึ้น บ่ต้องไปเบียดเบียน บ่ต้องไปบีฑากั๋นต๋าย อย่างตุ๊ลุงบอกไป อย่างเพลงเปิ้นว่า ฆ่าก็ต๋าย ไม่ฆ่าก็ต๋าย สัตว์ทั้งหลายกับผมขอร้อง อย่างเพลงตี้เปิ้นฮ้องน่ะ บ่ต้องไปฆ่ากั๋น เถิงเวลามันตึงไป ขอเต๊อะ อันตี้เยียะหยังหื้อผมไว้ ข้าไว้ ข้าอันป๋งหื้อหมดแล้วเน่อ อภัยหื้อหมด ขออยู่ไปแหมสัก 10 ปี๋ มันก็ตึงอยู่บ่ได้ เถิงเวลาแล้วตี้จะต้องไป ใผขอก็ตึงบ่ได้ ถ้าบ่เถิงเวลาไป บุกมันก็ตึงบ่ไป ขนาดอย่างอะ เอาหันๆ ตั๋วอย่างง่ายๆ ตี้เฮาหันตี้สงครามเนี่ย บางพ่องตี้คนไทยเฮาเนี่ยก็เป๋นตี้อินดูเปิ้น บางพ่องขนาดจะต๋ายลำปอมนะ แกล้งต๋าย แกล้งต๋าย สุดท้ายก็รอดมาเนี่ย เพราะมันยังบ่เถิงเวลาเปิ้น ถ้าเถิงเวลาเปิ้นอ้อนวอนจาใดมันก็ตึงอยู่บ่ได้ ฉะนั้นตุ๊ลุงก็ฝากไว้ โดยก๋านเอาหลักธรรมกำสอนของป้อเฮา ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้านั่นเนาะ เตื๋อนจิตเตื๋อนใจ๋ญาติโยมศรัทธาเฮา พุทธศาสนิกชนก็ดี ศาสนิกชนอื่นๆ ก็ต๋าม พระพุทธศาสนานี้เป๋นศาสนาตี้จาวโลกเปิ้นยอมฮับ เปิ้นประกาศเป๋นศาสนาสำคัญของโลก คือเข้าได้หมด บ่ใจ้เป๋นของคนนั้น บ่ใจ้เป๋นของคนนี้ พุทธเจ้าก็บ่ได้บัญญัติว่าพุทธศาสนาเป๋นเฉพาะของพุทธเฮา ใผฟังแล้วกึ๊ดแล้วหันดีหันงามเอาไปใจ๊ได้หมดนะ จะมีความสุข นั้นวันนี้วันพระวันศีล ตุ๊ลุงก็ฝากธรรมะสาระหื้อกับทุกท่าน วันต่อไปเฮาก็ก้อยมาฟังธรรมแบบธรรมวัตรเนาะ ใก้จะออกพรรษา ศีลหน้าสุดท้าย ก็เดี๋ยวก็จะได้เซาะธรรมมาเตสน์หื้อฟังเนาะ แล้วก็ต้องขอประทานอภัย บางวันก็หายไปจากหน้าจอ บ่ได้มาดิ้นดุนๆ ยันๆ อี้ แต่มีรูปมาอยู่ อุ๊ยว่า ตุ๊ลุง วันนี้อย่าเอาแห้งหาหมอ ก็ดังตี้ได้บอกไป โดยเหตุศาสนกิจ มีเหตุตี้จะต้องไปทำ อย่างตะวากับวันค่ำ ตะวานี่ภาคเจ๊าอยู่วัด จัดเตรียมโน่นนี่นั่น งานก็จะมีตารางงานพัฒนานี่ก็ ตี้หน้าออกพรรษาเนาะ ออกพรรษาเสร็จวันตี้ 5 กฐิน วันตี้ 29 งานส่งเสริมประเพณีลอยกระทง เดี๋ยวนี้ จากนั้นไปก็งานวันทำบุญอายุตุ๊ลุง เสร็จจากหั้นไปก็จะเป๋นสวดมนต์ข้ามปี๋ ต้อนฮับปี๋ใหม่ วนไป ก็เดี๋ยวก็จะเป๋นงานมาฆบูชา สดไปหาปี๋ใหม่เมืองนะ มันจะเป๋นตารางกระด้าง ตารางตายตั๋วตี้เฮาจะต้องปฏิบัติ แต่วานี้มางานอยู่วัด เมื่อตอนไปงานทำบุญสลากตี้วัดสวนดอก ปิ๊กเข้าวัดมา 3 โมงป๋าย เกือบ 4 โมง โยมแม่อุ๊ย แม่จันตา คำจินะ มานั่งรอ ก็เลยได้ต้อนรับโยมแม่เปิ้น แม่ปิ๊กก็ทำกิจวัตรส่วนตั๋ว ค่ำพอดี อันนี้ตี้แจ้งหื้อฟังนี่ บางครั้งโยมตุ๊ลุงหายไปไหนนะ ก็นำเรียนหื้อทุกท่านตวย ก่อนตี้จะได้แจ้งข่าวสารงานบุญต่างๆ ไปตักไปตายตางหน้าจอก่อนเนาะ ตางหน้าจอ วันนี้มากั๋นหลวงกั๋นหลาย ก็เดี๋ยวก็ก้อยไปตักตางบ้านตางจองเนาะ ไปตางหน้าจอจะหลาย ตางบ้านจะน้อยลง น้อยลง ก็ขอเจริญปอน และก็ถวายการต้อนรับเนาะ ตางหน้าจอต๋อนนี้มีคุณโยมพิรุณภักดี โยมพิรุณภักดี สาธุ สาธุครับ เจริญปอนเนาะ เพลงม่วน ก็เดี๋ยวว่าธรรมม่วน นี่เพลงม่วน นี่เปิ้นเป๋นนักร้องตวยหรอ ทีมงานของปี้หนานล่า ตางดอยซิวปู้น เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบน้อมไหว้สาเจ้า เพลงม่วนเจ้า คนใดก็เป๋นเพลงม่วนแถมหมด อันนี้เก็บดีกะหา เพลงละร้อย ละร้อย ละร้อยอะ ก็ตุ๊ลุงก็พยายามเนาะ มันเข้ากับบรรยากาศหมู่เฮานี่ มันเลข 5 เลข 4 เลข 5 เลข 6 กั๋นหมดละ ไปแผนเลข 8 เลข 9 ปู้น ไอ้มาเปิดเพลงใหม่ๆ ฟังมันบ่เข้า ก็พยายามเปิด บางเพลงเปิ้นก็สงวนลิขสิทธิ์เนาะ มันเตื้อมีกะปากอ่างงาบอ่างงาบ หรือมันมีกะภาพไหล มีเพลงก็มีนะ นี่คือมันเป๋นลิขสิทธิ์ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญพรโยมชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล จากหนองแต้นสันป่าตอง กราบสาธุเจ้าต้านพระครู วันนี้วันพระ เจ้าไปวัดฮับศีล ฮับพระ ฮับปอนเจ้า สาธุ อนุโมทนาบุญกับแม่ตวยเนาะ บางท่านก็ฟังตุ๊ลุงจบไปวัดจับพอดี บางพ่องก็ไปก่อน ตี้ในวังนี่ เดี๋ยวตุ๊ลุงเตศน์จบ 7 โมง ประมาณบ่เกิน 7 โมงครึ่ง ขึ้นวิหารหื้อศีลหื้อปอนละ บางตี้เปิ้นก็ 8 โมงปู้น อันนี้มาตรฐานคือ 7 โมงครึ่ง เจริญปอนโยมลักษณะ เกตดี สาธุเจ้า เจริญปอน ป้อเลี้ยงอินโสมแล้วกั๋นเนาะ พิทยาจารย์ ปี้หนานอินโสม เตปิน อะหยัง แต่ว่าหันว่าไปอยู่ตี้ไหน สันทรายกับเปิ้นน่ะ เปิ้นมีงานตลอดอะ ตุ๊ลุงบ่มี ปี้หนานอินโสม เตปิน เนาะ นอบน้อมไหว้สา เมตตาบารมีธรรม สาธุเนาะ อนุโมทนาบุญตวย เจริญปอนนะน้องคนเดิม กราบไหว้สาเจ้าตุ๊ลุง สาธุ เจริญปอน แม่เลี้ยง ทัดพิชา สุสิงห์คำ มาวัดหรือยัง ก็ว่าอยู่บ้านฟังอยู่ อันนี้เป๋นตั๋วแทนป้อเลี้ยง ป้อเลี้ยงไปเซาะสตางค์ แม่เลี้ยงมาวัด แบ่งบุญกั๋นไป ถ้าไปเซาะสตางค์ก็มีสตางค์มาฮอม อนุโมทนาบุญตวย เจริญปอน ปี้หมอมัทนา อำพันธ์เนาะ กราบไหว้สาเจ้า หลวงป้อทำนุบำรุง อันเนี้ย เออ บ่ใจ้ ตั๋วมันนิ้ว กราบไหว้สาเจ้า หลวงป้อต้านพระครู สาธุเจ้า วันนี้ไปวัดเจ้า อนุโมทนาบุญตวยเน่อ เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสโลมดอยซิว วันนี้ได้ไปวัดปู้นเนาะ เจริญปอน พระอาจารย์ประสิทธิ์ เก่งกาจ โอ้ หายไปจัดเมินเน่อ สาธุ น้อมต้อนรับกลับภูมิลำเนาเดิม เปิ้นหันว่าฟังอยู่ตุ๊ลุง แต่บ่ได้โทรหาบ่ดาย เออ อนุโมทนาเน่อ เดือนหน้าห้ามลืมนะ มาปะมาปบกั๋นเน่อ รายงานโต๋ ห่างหายกั๋นไปเมิน เจริญปอน โยมแม่ โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอนต้านนายกสมศักดิ์ วงศ์แก้วแปง ต้านนายกเทศมนตรีตำบลอ่อนใต้ อำเภอสันก๋ำแปง โอ้ ยินดีตวยเน่อต้านนายกเน่อ เปิ้นไปฮับรางวัล รางวัลประกาศเกียรติคุณต่างๆ โอ้ เต๋มตู้ เนี่ย อันนี้เพราะเฮาเป๋นคนสุขเน่อ ต้านนายกนี่นะ ต้านนายกนี่เป๋นคนสุข สุขจาใดตุ๊ลุง ขัดเกลา กล่อมเกลามาเรียบร้อย เป๋นลูกศิษย์กู้บุญบารมีกับหลวงป้อต้านพระครู แล้วก็เป๋นศิษย์ในพระเดชพระคุณหลวงปู่หล้า ตาติ๊บ หลวงปู่เปิ้นถ่ายทอดพร่ำสอนอบรม คืออบอย่างดีละ บ่มอย่างดีจ๋นสุกละ พอออกไปก็ไปสร้างโลก สร้างประโยชน์หื้อกับสังคม นำธรรมะ นำความฮู้ตี้มีอยู่ เอาไปใจ๊ในก๋านพัฒนาบ้านเมือง และตี้สำคัญคือไม่ลืม ไม่ลืมถิ่นเดิม ไม่ลืมพระพุทธศาสนา พอตำบลอ่อนใต้ทุกวัด ต้านนายกสมศักดิ์ จัดสรรงบตี้ปอจะอุดหนุนได้หื้อทุกวัด พัฒนาวัด เนี่ย บวร บ้าน วัด ราชการ จ๋นได้ฮับรางวัลเหมาะสมเปิงควรทุกประก๋านเน่อต้านนายกเน่อ ในฐานะตี้เกยร่วมกั๋นมา ฮู้จักสนิทชิดเชื้อกั๋นดี แต่เมื่อออกไปก็ต่างภาระหน้าตี้ เลยบ่ล่ำได้ปะกั๋น ต้านนายกบอกว่ากราบนมัสการครับ ยามเจ๊าครับ ว่างเว้นจะหาโอกาสไปร่วมงานตี้วัดครับ สาธุ โอ้ ต๋อนนี้ยังบ่ปิ๊กจ้ะ อยู่กรุงเทพฯ อยู่ เดินตางโดยสวัสดิภาพเน่อ จะได้ก็มา ว่างก็มา บ่เว้นก็มาเน่อ วันตี้ 16 17 เดือนหน้าได้มาปบมาปะกั๋นเหียกำ มากิ๋นข้าวน้ำ มาจ้ำข้าวตอนน้ำพริกต๋าแดงตวยกั๋นเน่อนายกเน่อ นี่ก็ขอบคุณกับต้านนายกสมศักดิ์ ออกไปเปิ้นไปบริหารงานเป๋นกำนัน จากกำนันมาลงนายกก็ได้เป๋นนายก แล้วก็คงจะต้องเป๋นต่อๆ ไป สาธุ เจริญปอนกับแม่อุ๊ยน้องแฮกเกอร์ สาธุเจ้า เจริญปอน ปี้อ้ายบด กะเพราเนื้อสด ไม่ใส่ไข่ สาธุ อนุโมทนาบุญตวย นี่คือ FC ตางหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวเฮาจะไปตางบ้าน ก่อนจะไปตางบ้านจะไปลืมเน่อ วันพรุ่งนี้ FC ตางคลื่น 96 เมกะเฮิรตซ์ มีงานปบปะกั๋นตี้อะหยังก็ ข่วงวัฒนธรรม หอคำพญามังรายเน่อ วันพูกนี้ ข่วงวัฒนธรรม หอคำพญามังราย ไปนี่หยังตุ๊ลุง เปิ้นจะมีงาน งานหยัง งานไหว้สา ไหว้สาพญามังราย ครบรอบ 785 ปี๋ชาตกาล ของป้อพญามังราย แล้วก็จะมีก๋านทำบุญตอดผ้าป่าสามัคคีประจ๋ำปี๋ บำรุงสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์เน่อ ดังตี้ตุ๊ลุงก็ได้ประชาสัมพันธ์ไปรายก๋านทุกรายก๋าน วันพรุ่งนี้รายก๋านละหนึ่งต้น นำปัจจัยไปร่วมบำรุงสถานีต๋ามปกติเน่อ ตั้งแต่ก๋ำหนดก๋านก็ตั้งแต่เมื่องาย ก็จะมีพิธีก๋านต่างๆ ไปต๋ามลำดับ ส่วนในภาคบ่ายก็จะเป๋นก๋านปบปะ FC ของนักจัดรายก๋าน แล้วก็จะมีก๋านแจกของ ตลอดจ๋นลุ้นรางวัลมัจฉานักอยู่เน่อ เพราะนั้นก็เจิญจวนทุกท่าน ใผจะนำข้าวป๋าอาหารโฮงตานไปร่วมตี้ข่วงก็ไปได้ ข่วงอยู่ตี้ไหน บางท่านก็อาจจะเกยไป บางท่านก็อาจจะบ่เกยไป ใก้ๆ กับอนุสาวรีย์สามกษัตริย์ตังหลังหั้นนะ ไปหั้นเต๊อะ รถตึงจอดเต๋มหั้นนะ หรือถ้าบ่านี้แฮงก็หน้าเรือนจ๋ำเก่า คอกเก่าเต๊อะ ไปต๋ามนั้นรถมันตึงแวดนะ ได้ยินเสียงอยู่ ก็ประกาศหื้อทุกท่านเน่อ แถมงานนึ่งก็คือ เจิญร่วมงานพระราชทานเพลิงศพ ส่งสการโป่งศพ ของต้านพระครูพิพิธปุญญาภิรัตน์ หลวงปู่ครูบาอินตา กตปุญโญ อดีตเจ้าอาวาสวัดศาลา อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่เน่อ ก๋ำหนดก๋านนับตั้งแต่หลวงปู่ได้สิ้น หรือว่าวางปลงธาตุขันธ์ลงตั้งแต่มรณภาพมา จ๋นกระทั่งเถิงบัดนี้ หลวงปู่เสีย หลวงปู่มรณภาพปี๋ 62 ได้ 4 ปี๋เข้ามา เปิ้นจะมีก๋านทำบุญพระราชทานเพลิง ในวันตี้ 20 เถิง 24 ธันวาคมเน่อ วันตี้ 20 เถิง 24 ธันวาคม วันตี้ 20 อาราธนาสรีระร่างสังขารหลวงปู่ ขึ้นนอนบนผาสาทนกหัสดีลิงค์ แล้วก็มีก๋านบำเพ็ญกุศล 22 23 21 22 23 ไป จ๋นเถิงวันตี้ 24 เป๋นวันพระราชทานเพลิงศพ วันอาทิตย์ตี้ 24 เน่อ บอกเล่าขานเจิญจวนญาติโยมไปฮ่วมงานพระราชทานเพลิงศพหลวงปู่ครูบาอินตา ถ้าว่าพระครูพิพิธนี่โยมจะบ่ค่อยฮู้จัก ตุ๊เจ้านี่จะฮู้ แต่ถ้าครูบาอินตาวัดศาลา เออ เนี่ย คนจะฮู้จักหมดเนาะ ศาลาหางดงนั่นน่ะ ก็เจิญไปฮ่วมกั๋น ก็บอกเล่าขานนี้ หลวงป้อ หลวงป้อครูเปิ้นฝากข่าวมาเมิน บอกว่า เออ ใก้ๆ กั๋นเนาะ จะประกาศหื้อ แล้วก็วันตี้ 5 พฤศจิกายนตี้จะเถิงนี้ เจิญจวนเน่อ ต้านผู้ใดว่างเว้นก็มาร่วมงานบุญกฐินสามัคคี ปี๋นึ่งมีหนึ่งครั้ง เป๋นบุญกุศลในจีวิต หนึ่งครั้งเฮาได้ตานกฐินตวยเปิ้นจะสักหนึ่งวัด หรือบางต้านก็เก้าวัด ตี้วัดวังสิงห์คำเน่อ วันตี้ 5 พฤศจิกายน เจิญจวนกู้ต้านมาร่วมบุญกุศลตวยกั๋น สำหรับศรัทธาวัดวังสิงห์คำก็ถือเป๋นงานประจ๋ำปี๋ เป๋นงานประจ๋ำปี๋ กำว่าประจ๋ำปี๋คือปี๋นึ่งจะต้องมีงานครั้งนึ่ง บางปี๋ก็ตานสลาก บางปี๋ก็ตานต้นเงิน บางปี๋ก็เป๋นผ้าป่า บางปี๋ก็รวดกฐิน หลายปี๋มานี้เฮารวดจูเอาตอดกฐินเป๋นงานประจ๋ำปี๋ ปี๋นี้ตางวัดได้ขอเมตต๋าศรัทธานาบุญคณะศรัทธาวัดวังสิงห์คำทุกหลังคาเฮือน ร่วมบุญกฐินสามัคคี หลังคาเฮือนละนึ่งก๋อง ก๋องละ 999 บาท หรือต๋ามเจตนา เปื้อสมทบสร้างกุฏิสงฆ์โฮงหลวงเน่อ วันตี้ 5 พฤศจิกายน เจิญจวนกู้ต้านมาร่วมกั๋น และงานสำคัญแหมอันนึ่งก็คือ 16 17 ธันวาคม 16 17 ธันวาคม เจิญจวนกู้ต้านร่วมงานทำบุญครบรอบอายุวัฒนมงคล ครบห้ารอบ 60 ปี๋ของตุ๊ลุงเน่อ น้อมเอิ้นเจิญจวนกู้ต้านมาร่วมบุญกุศลตวยกั๋น ใผจะเป๋นเจ้าภาพสังฆตาน ก็ชุดละ 2,500 บาท ไตยตานชุดละ 1,000 บาท หรือจะร่วมถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็เจริญปอนได้แป๋งกั๋นมาอย่างเฮาปฏิบัติกั๋นกู้ปี๋เน่อ ขอบคุณตวย แต่ว่าก็ขอบคุณอนุโมทนาซ้ำแหมกำเน่อ ก็คือโยมแม่จันตา คำจีนะ พร้อมลูกหลาน บ้านเหล่าป่าฝาง อำเภอแม่วาง โยมแม่ได้นำปัจจัยมาฮ่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท ฮ่วมกฐินสามัคคี 500 บาท ฮ่วมทำบุญสถานีวิทยุ แล้วก็ฮ่วมเป๋นเจ้าภาพพิมพ์หนังสือแถม ขอบคุณเน่อกับโยมแม่ ต๋อนนี้ไปก็สายทานบุญก็คงจะไหลกั๋นมาเรื่อยๆ จ๋นกว่าจะเถิงวันงาน ตุ๊ลุงจะได้ก้อยๆ เอามาประกาศเน่อ ตี้ฮับเป๋นเจ้าภาพนั้นๆ นี้ๆ ก็เดี๋ยวขอมันก้อยๆ ป้นไปเป๋นงานเป๋นงาน ก็ก้อยประชาสัมพันธ์ไป เอาละเนาะ เหลือเวลาแถมหน้อย จะได้ตั๊กได้ตาย ได้อู้ได้จ๋ากับปี้น้องศรัทธานาบุญตางบ้าน เผื่อว่า เออ จะตานกฐินตวยตุ๊ลุงสักหน้อยโล เออ จะฮอมหนังสือตุ๊ลุง จะฮอมสังฆตานตุ๊ลุง ก็ น้อมรับโดยความยินดีเนาะ ใผจะฮ่วมมาได้ก็เข้ามาได้ 0817836540 ใผจะอู้ตวยตุ๊ลุงเข้ามาเนาะ จะมีเพลงกล่อมไปตวย อ่ะ โอ้ มีไหนอะ โทรศัพท์ตะเลตะเล เจริญปอน เออ เมืองแกน แกนอยู่หั้นเนาะ เมาก็แกน แกน แกน ได้หลายแล้วเนาะ ครับ เออ ฮอมไว้เนาะ เมืองแกนต้องมาเป๋นหนึ่งนะ สาธุนะปอเนาะ อนุโมทนา สาธุ เมืองแกนพัฒนา อะหยังจื้อเปิ้นลืมไปแล้ว ขอบคุณตี้ได้เข้ามาหื้อกำลังใจ๋สายตี้หนึ่งวันนี้จากเมืองแกนพัฒนา เดี๋ยวค่อยไปเซาะผ่องกำจื้อบ่มีหั้นน่ะ ใผจะอู้ตวยแหมเข้ามาเนาะ ตางบ้าน ครูบาอาจ๋ารย์ก็ดี ญาติโยมก็ดี ตี้ติดต๋ามฟังตางหน้าจอ มีหยังจะอู้จ๋าก็คอมเมนต์เข้ามาเนาะ เออ ก็เดี๋ยวก็จะได้ไปตอบมาดู จบรายก๋านนี้ก่อน สายตี้หนึ่ง หนึ่งสายจากเมืองแกนพัฒนา สายตี้สองจะมาจากตางใดพ่อง อ่ะ เข้ามา 0817836540 เจริญปอน เออ สายตี้สอง นางสาวจั๋นคำ แสงบุญ ฟังอยู่เน่อเจ้า ได้เต้าใดละ งานวันเกิดตุ๊ลุงฮอมไว้ได้เต้าใดละ หลายนึ่งเก่า หลายนึ่งเก่าเต้าใดบ่ฮู้เนาะ เออ สาธุนะอุ๊ยหม่อนเน่อ เจริญปอน สาธุ เนี่ย อุ๊ยหม่อนจั๋นคำ นางสาวจั๋นคำ แสงบุญ อายุได้ 8 ขวบ 88 89 แล้วกะ สายตี้สอง อ่ะ เข้าใจ๋ เวลาจะหมดละ ใส่บาตรเสร็จแล้วก็เปียโทรศัพท์มา โทรหื้อกำลังใจ๋กั๋น มีสองสาย ตางหน้าจอเฟซบุ๊กนักอยู่ บ่ได้นับ อ่ะ ฟังเพลงกล่อมไปตวย ครูบาอาจ๋ารย์มีข่าวจะฝากก็ฝากมาได้เน่อ จะได้ประกาศประชาสัมพันธ์หื้อ โดยเฉพาะศีลหน้าออกพรรษาแล้ว ก็จะเป๋นช่วงของเทศกาลบุญกฐินเน่อ นัก แต่ละวัดแต่ละวา ก็คงจะมีเกือบจะทุกวัด แต่ก็ยังมีวัดตี้ตกหล่น บ่ได้ฮับกฐิน ก็ใผจะไปตานก็ไปเน่อ ตี้เปิ้นบ่มีกฐินก็ตานได้ เก็บหอมรอมริบกั๋นไป เอาอานิสงส์หื้อตุ๊เจ้า ได้ฮับอานิสงส์กฐิน มีผ้าไตร มีบาตร มีหยังก็ไปตานได้ โอ้ เนี่ยดักปิ้งบินบ่อย ไปวัดกั๋นหมดอี้ ดีละ โมทนาบุญตวยกั๋น วันนี้วันพระวันศีล ฝากไว้เต๊อะเน่อ อี่ป้ออี่แม่เฮาก็ฮอมไว้ วันละเล็กละน้อย แล้วก็วันตี้ 16 17 คลื่นมหาชน เอฟซี ก็คงจะหลายดั่งปกติ ปี๋นี้ก็เหมือนเดิม จัดเตรียมสถานตี้ จอดรถจอดราง ใผตี้เกยมาแล้วจะฮู้ จอดรถจะได้ตี้ไหน แล้วก็จะมีรถรางคอยฮับส่งเหมือนเดิม ปี๋นี้ได้ฮับเมตต๋าจากผู้ใหญ่ คือท่านรองปลัดกระทรวงกลาโหม แล้วก็ตี้ปรึกษาปลัดกระทรวงกลาโหม เปิ้นจะเมตต๋ามาร่วมงานตวย ทีแรกจะมางานกฐิน ก็เลยพอดีเปิ้นติดราชการด่วน ก็ขอเลื่อนไปเป๋น จะมาร่วมงานทำบุญอายุวัฒนมงคลปู้น ก็อนุโมทนาบุญตวย มีแล้วเนาะ มีสองสาย ขอบพระคุณ บุญรักษาเด้อ สายตี้หนึ่ง เมืองแกนพัฒนา สายตี้สอง นางสาวจั๋นคำ แสงบุญ อายุได้ 88 ปี๋ มีสองสาย พระพุทธกับพระธรรม พระสงฆ์บ่มี วันนี้มาสองสาย แต่ในเฟซบุ๊กไลฟ์ประมาณ 20 30 กราบขอบพระคุณ อนุโมทนาบุญกับทุกท่าน วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป เพราะกระเดี๋ยวตุ๊ลุงก็ปฏิบัติศาสนกิจขึ้นวิหาร หื้อศีลหื้อปอน หื้อโอวาทธรรมแจ้งข่าวสาร กับญาติโยมศรัทธาวัดวังสีคำต่อ วันนี้ขอคุณแก้วเจ้าตังสามปกห่ม อภิบาลฮักษาครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยม ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง